ขึ้นหว่างเกี้ยวก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ณ เวลาต่อจากนี้ไป มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3 30 นาที เถิงตี 5 อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่งโดยประมาณ วันนี้ก็มาปะมาปบกั๋นในวันปุธตี้ 8 เดือนกันยายน พุทธศักราช 2564 ก็มาปะกั๋น มาฟังน้ำฟังธรรม วันนี้ศรัทธาญาติโยมต้านตังหลาย เฮาต้านตังหลายก็ได้มีบุญ ต่างคนต่างก็มีบุญ อาตมาภาพก็มีบุญตี้ยังได้มีโอกาสได้ตื่นขึ้นมา ได้มีโอกาสได้มาปะมาปบ ได้มีโอกาสได้น้อมนำเอาพระสัทธรรมเตสนา มาเตสน์หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ส่วนศรัทธาญาติโยมก็มีโอกาส มีบุญ ยังได้ตื่นขึ้นมา ได้ยินเสียงวิทยุ ได้ยินเสียงครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้เปิ้นได้มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง เฮาต่างคนต่างก็มีบุญ ศรัทธาญาติโยม มีบุญ มีบุญ ต่างคนต่างก็มีบุญ วันนี้อาตมาภาพก็ได้มาปะมาปบกับศรัทธาญาติโยมแล้ว ก็จะได้น้อมนำเอาพระสัทธรรมเตสนา แบบปื๊นเมืองเหนือ ต่อจากวันปุธตี้แล้ว ก็นางมโนราปิ่นแก้ว เรื่องใจ๋ความจะเป๋นจาใดก็ ศรัทธาญาติโยมก็สดับฮับฟังพระสัทธรรมเตสนา นางมโนราปิ่นแก้ววันนี้จะเตสน์ผูกถ้วนสามเนาะ ศรัทธาญาติโยม จะเตสน์ผูกถ้วนสาม เอาละเนาะ ศรัทธา บ่หื้อได้เสียเวล่ำเวลา ก่อนอื่นนั้นก็ เฮาได้กล่าวกำปู๋จาพระรัตนตรัยพร้อมกั๋นก่อนเน่อ ศรัทธาญาติโยม เอา ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุท ธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ เอาละ ศรัทธาญาติโยม เฮาได้ย้อมจิตย้อมใจ๋ ได้กล่าวกำปู๋จาพระรัตนตรัย พระแก้วเจ้าตังสามประก๋านเป๋นตี้เรียบร้อย ต่อไปก็เจิญจวนศรัทธาญาติโยม ป้อออกแม่ออก ศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋ ตั้งผาสาทหู สดับฮับฟังพระสัทธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนสาม เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุนเตสันโต อุปะสังกะมินตวา ทิสสะปะโมกขัง วันเตนตวา อนุญญาเตสัง สาเรนตวา โรทันเต สัตตะโว ฟังลา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม อย่าใค่กล้ำกล่าวถ้อย คือคนใหญ่น้อยเขืองเข ตังปุเรเมียงหมาก จุ่งละภาคเป๋นข้าว แป๋งใจ๋ยาวตั้งมั่น อย่ากึ๊ดสอดดันตังใด อดสาใจ๋ฟังถี่ เอาเป๋นตี้สอนต๋น ยามเมื่ออยู่เมืองคน ลุ่มฟ้าบ่ต่ำจ๊า เคืองกากั๋นว่ามรณะ กล้าพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ห้องฟ้าเลิศ เกษมศรีผละบุญมีมากกว้าง อันต๋นได้สร้างบำเพ็งมา ย่อมจักปาส่งยู้ได้ไปสู่เนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้หมาดอันใด ได้สุขใจ๋แต๊ไส้ อันว่าสุขโลกได้มนุสสา คือว่าสุขนักหนานั้นเล่า แถมปันเต้านั้นไส้ ยังบ่เปียบได้จะคาน เต้าสุขเนรปาน ห้องเขตใดจะแลนา จุ่มศรัทธามวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมแดนเตอ โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าสุทธนะกุมาร กั๋นผู้เป๋นอาจ๋ารย์โอกาสอนุญาตวางปั๋น ก็เอาขันดอกไม้ไปวางตี้ใก้ปะโมกขะ ยอมือสากลมเกล้าขบไขว่เล่าสามตี้ แล้วก้อยถอยเนกระพากออกมาจากอาสรม เกิดผาดลมไฟคอยยินต่ำก้อยโศกาเอ็นดูปะโมกขะหลายแล น้ำต๋าแผดลำไหลก้อยเตียวไปจะใจ๋ จอมคนน้อยใหญ่เจ้าเมืองเสียงนั้นเนืองอดเอา หน่อพระเจ้าบุญภายจอมยิ่งใจ๋มวลหมู่จากตี้อยู่ปะโมกขะเข้าดงนาซื่อนาบ่แวะกว่าไปได้เต้าหมายใจ๋คืนสู่ยังตี้อยู่เมืองต๋น ตางไพศาลหญ้าแก่เป๋นหินแห่ถมทอง พ่องเป๋นกองหญ้าหยาดดาดละดาดลายสีเหลืองเขียวมีจุกล้ำ พ่องแดงก่ำปูนแยงหน่อจอมแปงหนุ่มหนาว เตียวดันป่าเซาดงเขียว ตั๋วเองเดี่ยวดันเถื่อน บ่มีเปื้อนตวยต๋ามไม้ดงลามหลายหลาก พ่องใหญ่มากเหลือต๋า มีสาขาฮ่มกว้าง นกอยู่สร้างอาศัย นกอยู่ไพรเป๋นหมู่ฮ้องกั๋นอยู่ไปมา นกป่าต๋าและกาป่าบินสอดล่าไปเฟย นกป้อเหยปูดตนฮ้องสะซ้นเนืองนั้น นกเขาขันสั้นสาว นกเองเก่าเป๋นกำ นกแลคำแลอิน นกขมิ้นหัวควาน นกแซวหานผาบได้ยังก้าใหญ่ตั๋วดำ นกยูงคำแอ่นฟ้อน นกซุ่มซ้อนปอมใบ นกนงไพรล่ำลอง สนั่นก้องดงเร หน่อมุนีฟังแล้วใจ๋ผ่องแผ้วเจยบาน ในดงดานป่าไม้มีบกใหญ่ก้านลันเนตร น้ำใสดีดังแก้ว ผ่อดูแล้ว หันสายดอกบัวใหญ่เหลือแหล่ ดอกแผ่หลายลาม ดอกป้านงามผงออก เมตุขอกลายสี หน่อมุนีตี้ไหว้ดันป่าไม้ดงไพร หาน้ำใสตาลาบก็ลงอาบสำราญ หื้อเจยบานจื้นจอย หายต่ำก้อยเคืองเข กั๋นบัวละมวลดี พร้อมไขว่ก็เตียวไต่ไก๋กาลัดดงหนาจะใจ๋ นับหาได้เดือนปาย ก็ผ่านนาพายไปหลอดเวียงแก้วยอดอุนตาลานคร ยามต๋าวันลอนเตี้ยงค่อน แดดหายฮ้อนยามแลง หน่อจอมแปงน้อยนาฏขึ้นผาสาทหอจานแล้ว อภิวันก้มเกล้าไหว้ป้อแม่เจ้าตังสอง แลนาตามัทธังปะกาเสนโต สันทาอาหะสัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้งพระจิ่งแสงเตสนาว่า โส โพธิสัตโต ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักผาทรงญาณ อันว่าโสธนกุมารหน่อเนา กั๋นลาจากเจ้าปะโมกขา ก็ไก๋กาดั้นกว่าเดียว เตียวดั้นป่าดงไพร เตียวตางไก๋บ่โหด หลายร้อยโยชน์เป๋นหมาย ได้เดือนป๋ายคบไขว่ ก็รอดเวียงใหญ่ราชธานี เจ้าปุรีหนุ่มเฒ่าอามาตย์เก๊าแก้เมือง โยธาเรืองใหญ่น้อย กั๋นเขาฮู้ถ้อยสัญญา ว่าหน่อปุทธาน้อยนาถ ลูกท้าวราชผู้บาน ดั้นดงลาด ดั้นดงดาน มารอดเวียงแก้วยอดปุรี ต่างยินดีจื้นยาว โห่ฮ้องเศร้าเนืองนาน แล้วปากั๋นมวลหมู่มาพร้อมอยู่ก๋างสนาม มีหลายหลามอดเอา เปื้อมาเฝ้าฮับต้อนเจ้าน้อยอ่อนบุญนา อันไปแสวงหาสัพพะสิทธิ์ปราสาทเวทมนต์อาจเจียงคานนับหมื่นนั้นแต๊ไส้ ก๋านเจ้าหน่อไท้คืนสู่ในตี้อยู่เวียงใจ๋ เฮาควรไปอย่าจาจุ่มไพร่ฟ้าจาวเมือง ต่างนั้นเนืองสั้นสาวฮ้องเอิ้นกล่าวหากั๋น ส่วนหน่อจ๋านน้อยนาถ ขึ้นผาสาทหอคำ ก่อนย่อมือตำขับไหว้ตน เต้าไทยปิตาตังมารดาแม่เจ้า แล้วจะบอกเล่าไขปานว่าตังลูกผานจากห้องไปสู่ต้องตากาศิลา เฮียนสัมปาสิปาเมี้ยนควายนับอันได้ปี๋ป๋าย ลูกใจ๋หมายค่ำเจ้า กึ๊ดเถิงป้อแม่เจ้าสองข้า บาดนี้นา ลูกน้อย ก็ได้มาสู่บ้านเจ้าเมืองแลนา ยามนั้นพญาอันเตสวงศายศอาจกับนางน้อยนาถเตวี ก็ไขวันเตตอบถ้อยว่าตังลูกน้อยกาพรากออกไปจากปาลา ป้อคะนิงหาค่ำเจ้ากึ๊ดหาลูกเต้ายามวัน ลูกพ่ายผานจากห้องไปสู่ต้องแดนไก๋ กั๋วโพยภัยเอาไม้มาต้องใส่ปุตตา บัดนี้นาลูกลามารอดกว่าปุรี ป้อยินดีบ่น้อย ใจ๋จื้นจ้อยเจยบาน ดูราโสธนกุมารน้อยนาถ มีสิบปราสาทคุณาตังสิบปาสิบปา ไขว่จอดปิ๊กมารอดเวียงใจ๋ ต่อนี้ไปไปนานับอันกว่า 7 วัน จะหื้อจอมทันหน่อเนาได้เป๋นเจ้าแตนเมือง หื้อรุ่งเรืองสืบต่ออยู่แตนป้อยาวไป คือเสนาในและอำมาตย์ปัจจราชใจ๋ยิ่ง ได้เปิ้งเป๋งน้อยหน่อเป๋นดังต๋นป้อนี้เล่า ก๋านพญาเจ้ากล่าวแล้วก็คืออามาตย์แก้วต่างต๋า คือสัญญาเป่าฮ้องไปตั๋วฮ้องเวียงใจ๋ คือเสนาในไพร่ราชตังอามาตย์เสนาตังโยธามวลหมู่ไปสุมอยู่ลานหลวง เล่นปั่นป่วงจุอย่าง ต๋ามอันยั้งใจ๋ขม หื้อไปสมพร้อมไขว่ อย่าเว้นไว้คนใด แล้วหื้อเร็วไวปัดกวาด ต๋ามผาสาทหอขวาง ตังคนตังน้อยใหญ่ เผียวหื้อไขว่ดีงาม ปากตุ้งจามยายหยาด ตังผาสาทหอใจ๋ ยายหยาดไปเป๋นถ้อย ต๊าวยอดสร้อยหอคำ ใครจะกำโอกาส หื้ออามาตย์ต่างต๋า ตังโยธาหนุ่มเฒ่า ได้ฮู้เก๊าความใน ว่าหื้อเร็วไวแต่งห้าง ยังเมืองกว้างปุรี หื้องามดี อยู่แห่งรีบตกแต่งเร็วปัน เปื้อจักตูนขวัญลูกเต้า ยกเป๋นเจ้าแตนเมือง หื้อรุ่งเรืองไปหน้า เหลือตั๋วฟ้า แดนไก๋แลนนา เมื่อนั้นอามาตย์ต่างต๋าผู้เฒ่า ก๋านต๊าวเจ้าผู้บาน มีราชะองค์ก๋านสั่งใจ๊ ก็รีบหื้อกองหลวง หื้อคนปั่นป่วงหนุ่มเฒ่า ได้ฮู้เก๊ากำหมาย โยธาหลายมวลหมู่ กั๋นพร่ำฮู้สัญญา ก็รีบมาบ่อนจา พร้อมอยู่หน้าลานหลวง เต๋มหอโขงใหญ่กว้าง จุมหมู่จ้างโยธา ก็รีบนำหน้าปัดกวาด หื้อผาสาทดีงาม ผ้าปาดจามห้อยย้อย ปากจอดน้อยตุงใจ๋ ยายหยาดไปเป๋นหว่าง บ่ตี้ห่างเสมอกั๋น ตังไพผันใหญ่น้อย ปลูกกล้วยอ้อยใหญ่ๆ ของกิ๋นหลายจุสิ่ง รัสยิ่งหลายอัน เขาปากั๋นตางไว้ มีพร้อมไขว่สุรากั๋น 7 วันมาครบไขว่ คนน้อยใหญ่ญิงจาย เสนานายหนุ่มเนา อามาตย์เก๊าแก่เมือง ต่างนั้นเนืองมาสู่ในตี้อยู่โขงหลวง เล่นปั่นป่วงพร้อมไขว่ ต๋ามมักใฝ่ใฝ่มัน เขาปากั๋นม่วนเล่น หกเล่นเต้นเจิงลาย พ่องกำดาบผันผาย ปัดเล่นเยียะต๋าปิ้นมายา พ่องนำหนาแอ่นฟ้อน ปุ้งหอกซ้อนสันสน พ่องหกยนต์เป๋นหมู่ เยียะก้องกู่หากั๋น เสียงเนืองนันสั่นเซา สนั่นดาวดินดาน พ่องใจ๋หาญแต๊ไส้ ขึงเจื้อกไว้เป๋นสาย แล้วผันผายเตียวไต่ หกแล่นใส่เลยกั๋น พ่องกำผานเอาดาบ เอาปากกาบแอ่นฟ้อน เยาะแหย่งย้อนไปมา พ่องตะลิมายาใจ๊จา เยียะนุ่งผ้านาเล เยียะปากดีแต่งแต้ม แสงยิ้มแย้มผายผาน มีเขี้ยวฟันวุ่มเว้า พ่องนั้นเล่าเป๋นหมู่ถงเฒ่าอยู่เป๋นจุม ลางพ่องโหมข้าวจอย พ่องฝ่ายห้อยตังซอ เสียงอื้ออออดอ้าว นับตั๋วเต้าราจันทนี จุมสาลีสาวน้อย นับอาจร้อยงามคำ ปากั๋นลำแอ่นฟ้อน มีหลายบ่อนปูนแยง พ่องมีผ้าลายแสงปาดบ่างาม ใจ๋จ๊านำหน้าเจ้าปาลามวลหมู่ ม่วนเล่นอยู่คืนวัน จิ๊นป่ามันลูกไม้ มีบ่อไล่เลือดไหล ตั้งวางยายหลายแหล่ มีจูแงเวียงใจ๋ กิ๋นต๋ามใจ๋มักใฝ่ คนน้อยใหญ่ปุรี ปีติมีม่วนเล่น บ่วางเว้นเสียคน ปางเมื่อหน่อทศพลน้อยนาฏ จักเสวยราชย์แตนเมือง หื้อรุ่งเรืองสืบต่อเป๋นเต้าแตนป้อยาวไป เสียงก๋องใจ๋เปียบปาดตางระนาดมโหรี เสียงวอนดีปาดก้องดังมีก้องนันเนือง ปานดังเมืองใหญ่กว้าง จักแตกม้างเพทากั๋น กาละมารอดควาย เต้ายศใหญ่อาเตจะวงศา ผู้เป๋นปิต๋าเต้าราช ก็หื้อเจ้าน้อยนาฏตะลงยานขึ้นนั่งปันลังกั๋นแต้นแก้ว งามเลิศแล้วนานามแล้ว อุสาราจาภิเษกอันดิเรกมงคล คือหน่อทศพลน้อยนาฏเสวยราชย์แตนเมือง เสนาเรืองหนุ่มเฒ่า อามาตย์เก๊าต่างต๋า เจ้าป้าจ๋าไพร่น้อย ต่างจื้นจ้อยเจยบาน ก๋านเสร็จก๋านเมี้ยนไขว่ เต้ายศใหญ่อาเตจะวงศา ก็คือป้าจ๋าหนุ่มเฒ่า ปิ๊กปอกเต้าไปสู่ในตี้อยู่ใผมัน ก็มีคันแลนา แต่นั้นไปไปนา เจ้าหน่อลาปุทธา ก็อดสากึ๊ดสร้าง คือเมืองกว้างเรืองราย เคราะห์มารภัยอุบาทว์โจ๋ร เฮาหากกะลีบ่เบียดเขว จ่องคอยจุ่มไพร่น้อยเจยบาน สุขสำราญไขว่ห้อง ฝนตกต้องมาจูต๋ามฤดู บ่ขาดบ่ไหม้บาด เครื่องเขเข้าน้ำมีบ่ไร้ ดูต่างใจ๋ มีตังลูกไม้เหลือกิ๋น จะลดดินบ่ผ่อน ดีจุบ่อนอันนา วานิจาป้อก๋า คนต่างนาแดนไก๋ ต่างก็ไหลมาสู่บ่ขาดอยู่ตังวัน ก็ไผผันมารอดเวียงแก้วยอดปุรี บ่ใค่หนีปอกเต้า ยังตี้เก่าเมืองต๋น เขาจุคนใหญ่น้อย ต่างกล่าวถ้อยขีญา ว่าเมืองนี้นาใหญ่กว้าง คนอยู่สร้างหลวงหลาย จุมยิ่งใจ๋ใหญ่น้อย นาจื้นจ้อยเจยบาน สุขสำราญไขว่ห้อง แดนเขตต้องเวียงใจ๋เป๋นสันใดนั้นไส้ แดนเต้าเจ้าเมืองอื่นสังบ่จมจื้นดังอี้ เมืองแห่งนี้สุขมากคนกั๋นอยากอนาถา เมืองนี้นาหาบ่ได้คนเอาไม้เข็ญใจ๋ บ่มีในแต๊เล่า เหตุเต้าเจ้าหอคำปฏิบัติธรรมผาเสริฐ จึงปาหื้อเกิดสุขีนั้นแลนา กิระดังฮู้มานี้ไส้ ยังมีสะใหญ่ลำมอกอยู่หนวันออกปุรี จตุรัสมีสีแจ้ง น้ำบ่แห้งใสงาม ดอกบัวจามหยาดย้อย หยาดดาราดาไตรสี นิลอุบลมีตุ๊กขอก บัวคำออกถมทอง ดอกบัวตองผ่องแผ้ว ดอกบัวแก้วใบมัน โจ๊ดเจือกั๋นเรียงหลาบ บัวเก๊ากาบบานเมิน ดอกบัวเงินสามผู้ ดอกป้านอยู่แซมซ้อน ดอกจังกรหลายแหล่ ดอกหนุ่มแก่แก้มก้าน ผักบุ้งหวานเสี้ยวสอด ดอกผักปอดดูงาม เผิ้งปู้จามต๊อมดอก มีตุ๊กขอกโบกกาละนี คันธะมีรสเหล้า หอมตั๋วเต้าแดนไก๋ อันว่าสระน้ำใหญ่ใสกว้าง ยังมีพญานาคอยู่สร้างไปใน มีนำมาไขบอกเล่าว่าต๋นเต้าไท้จุมปูจิตา ตั๋วยาวนำหนาบ่โหด ได้ 1 โยชน์เป๋นหมาย ตั๋วใหญ่หลายแต๊เล่า มอกเสวียนเข้าเมืองคน ย่อมบันดลคือฝนฟ้าตกในแล้งลามนุษย์สา ต๋ามกาละเวลาขบไขว่ คนน้อยใหญ่ญิงจาย ต่างมีใจ๋ผายยังเจื้อ ต่างใฝ่เอื้อปู๋จา ปากั๋นมาหลายหลาก เปื้อปู๋จายังพญานาคนั้นไส้ บ่เว้นไว้เสียคน กั๋นกาละวนมาไขว่ เป๋นดังมีงานใหญ่ปอยหลวง คนปันปวงหนุ่มเฒ่าอามาตย์เก๊า และเสนาตังโยธามวลหมู่ตังหลาย มาสู่เป๋นสายนำเครื่องปู๋จาหลายพร่ำพร้อม มายืนน้อมปู๋จาตางบุปผาราจา ดอกไม้มีตังพร้อมไขว่เตียนไฟ แล้วจะไขบอกเล่าว่า ข้าแด่พญานาคเจ้าตั๋วผาเสริฐอันล้ำเลิศตรงควร ขอได้เกื้อหนุนผู้ข้า คือฝนฟ้าตกต่อต๋ามกาละรอดเวลา ขออักษาข้าวน้ำสัพพะพร่ำเจียงเจียน ขอจะลดดินบ่ผ่อน คือดีดังก่อนเดิมมา เจ้าป้าจามวลหมู่ได้กิ๋นอยู่ยินดี ขอสมฤทธีฝ่ายห้อย อย่ากาดก้อยกายกากั๋นเขา ปู๋จาเมียนไขว่ คนน้อยใหญ่ญิงจาย ต่างผันผายคืนสู่ในตี้อยู่ไพมันแลนา นาคราจานุภาเวนา ขีณกรัง สุวัตถิตัง อติวิกาสุขัง อาคะหะ อุตตรปัญจนาครัง ปาจิตาติสาภาเว มหาปัญจนาครัง อาโหสิ อันเตวิญญาโต ภิกขากะหะติ อันตังโข นาคราจา กิญจนาคาสิเรนาวิกาปิสุริยา อันว่าเมืองอุตตรนครนั้นไส้ บ่อยากใคร่เครื่องเขเข้าน้ำมีหลายแหล่ ลูกไม้แผ่เหลือต๋า เจ้าป้าจาภายใต้สุขบานไขว่ ญิงจายโดยเตจะหลายมีมาก แห่งพญานาคนั้นเล่า อันอยู่เฝ้าฮักษายังธาราหนองน้ำ จิ่งบัวละมวลพร่ำจุอันอันแลนา ตันตาในกาละนั้นไส้ ยังมีต้าวไทยต๋นนึ่งองอาจ จื้อนันตราชราจา เสวยปาลาเจ้าจ๊างในเมืองกว้าง จื้อมหาปัจจนคร อันว่าต้าวภูธรนี้เล่าแน่ บุญเก่ามีหลาย เป๋นต้าวเสียดายปางเปล่า บ่กึ๊ดสร้างยาวไป เต้ามีใจ๋จื้นสู่กับมวลหมู่นารี สุรามีน้ำเหล้า ต๋นเต้าเจ้าหอจาน เมาตังวันบ่ขาด ใจ๋เข้าขาดตะโลน ต่างกุศลบ่สร้าง บุญบ่อ้าง ทำหาบ่ปาลากะหยาบ บ่กระตำบาปมัวดำ บาปบุญกรรมบ่สร้าง บ่กึ๊ดอ้างตังดี เต้าเสวยสีค่ำเจ้า ยังนาบุญเก่าปางหลัง อันสร้างไว้ยังจัดแล้ว บุญบ่แก้วหายหนี อุปมามีเปรียบไว้ ดังคนโลกใต้ญิงจาย มีข้าวเปลือกหลายเหลือแหล่ เต๋มจุแง่ตุงเยีย ลวดละเสียตังไห้ บ่กึ๊ดไขว่ตังนานั้นแลนา อันว่าโขงปาลาแห่งเต้า ผ่อจุเน่าหลายเรื่อง คนนั้นเนืองหลายหลาก ต่างกั๋นอยากอนาถา เตียวซอกหาสอดใส่ แอ่วขอได้ตางวันจุมคนมี ก็ปานยกยื่นโดยใจ๋จื้นเจยบาน อยู่มานานเดินจาคงแหล่งลา ปาจนากรก็อาทรค่อนไม้ จุมไพร่ไตเครื่องเข ฝนบ่มีตกแท่ง น้ำเหือดแห้งเขินทราย คนญิงจายหนุ่มเฒ่าอดกั๋นข้าวอาหาร เป๋นตุ๊กข์ผานมากล้ำ ตกมาซ้ำถมนา เจ้าพระจ่าภายน้อย ตกต่ำมาก้อย ขีบมองน้ำตายอนองอาบหน้า บ่ฮู้กว่าสันใด ส่วนเต้าขอใจ๋ยศใหญ่ บ่ใจ๋ใฝ่คะนิงหา อันเจ้าปัจจาตุ๊กข์ยากได้ลำบาก เกืองเกเต้ายินดีจื้นสู้ กับมวลหมู่สาวสนม เต้าผาลมค่ำเจ๊า กิ๋นแต่เหล้าเมามาย แม่นอามาตย์หลายเฒ่าเฒ่า จักมากล่าวตูนสา เต้าบ่นาจื้นสู้ ซ้ำด่ามวลหมู่อามาตย์เสนาอาจ คนในว่าสูอย่าได้ไข บ่กล่าวหื้อกูฮู้ข่าวป้อสอง แม่นสูป้องฝ่ายคอยใค่หื้อภายน้อยเจยบาน จุ่งเอาข้าวสารและน้ำสาปาพร่ำหลายอันไปยื่นปั๋นเขาเจ้า ส่วนกูนี้เล่าบ่ยินดี เต้าปุรีหยาบจา ฮู้ว่าภายฟ้าเจ้าเมืองได้ขี่เขืองต่ำก้อย ก็บ่ฝ่ายคอยใจ๋หมาย ซ้ำด่าอามาตย์หลายมวลหมู่ ว่าสูอย่ามาอู้หื้อกูฟัง เต้าไทยจ๋าดังอาเฮาหาด อยู่บ่ขาดเรื่องเลิง ก็มีโดยประก๋านนั้นแลนา เนติตัง ขิญญาสังวรรณนาวิเศษจา ห้องเหตุนางมโนราผูกถ้วนสาม ก็บังคมสมเร็จเสน่ห์ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมนางมโนราปิ่นแก้ว ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลา โอ้ ก็มีเวลาเหลือแถมนักอยู่ ศรัทธาญาติโยม ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ อู้จ๋ากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน อันว่าธรรมนางมโนราปิ่นแก้วผูกถ้วนสามนี้ ก็ย้อนไปผูกถ้วนสองน้อยนึ่งก่อน เนาะ เมื่อเจ้าหน่อโพธิสัตว์เจ้า ก็ได้แป๋งขันข้าวตอกดอกไม้ ได้ไปลายังปะโมกขา ซึ่งเป๋นอาจ๋ารย์ ก็ได้เอาขันข้าวตอกดอกไม้เข้าไปไหว้ไปเกณฑ์ แล้วก็อู้ว่า บัดนี้ก็มาอยู่กับต้านอาจ๋ารย์นี่ได้ปี๋ป๋าย 2 ปี๋แล้ว ก็กึ๊ดเติงหาบ้านหาเมือง กึ๊ดเติงหาป้อหาแม่ จะขอลาต้านอาจ๋ารย์ไปก่อนเน่อ กายกรรม วจีกรรม มโนกรรม เนาะ ก็ได้หื้อได้เกณฑ์ หื้อได้งดเว้นยังโต้ษตังสาม อันได้กระตำล่วงแล้ว หื้อต้านอาจ๋ารย์ได้มีใจ๋ผ่องแผ้ว ได้ขอขมาลาโต้ษเน่อ โอ้ ต้านอาจ๋ารย์ก็มากึ๊ดว่า โอ้ ลูกศิษย์จะลาไปสู่บ้านสู่เมือง ก็เพราะว่าความจ๋ำเป๋น ตี้จะต้องปิ๊กไปผ่อบ้านผ่อเมือง ก็เลยได้หื้อโอกาสได้ปั๋นปอนว่า เออ ได้เดินต๋าเดินตางไป ก็ขอหื้อมีโจคมีชัยเน่อ เดินต๋าเดินตางก็หื้อรอดป๊นจากภัยยะอันตรายตังหลาย อย่าไปหื้อได้มาพ่องผ่าน หลังจากตี้ต้านอาจ๋ารย์ได้ บอกกล่าวแล้ว ได้อนุญาตป๋งปั๋นหื้อปิ๊กบ้านปิ๊กเมืองไปแล้วนี่ เจ้าหน่อโพธิสัตว์ก็ออกจากบ้าน ออกจากอาสรมตี้อยู่นั่น ก็เดินตางเข้าไปป่าไปดงเปื้อตี้จะปิ๊กบ้านปิ๊กเมือง ในธรรมนี้เปิ้นก็ได้ว่าในป่านั่นก็มีสัพพะนกสัพพะแมง นกดงไพรเป๋นหมู่ฮ้องกู่ไปมา นกป่าต๋าแลกกาป่าบินสอดล่าไปเฟย นกป้อเหยปูดต้นฮ้องสัดส้นนันเนืองนี่ มีหลายนก ศรัทธาญาติโยมเปิ้นพรรณนา พรรณนาแล้วนี่ก็ ในป่านั้นก็มีสระโบกขรณีอยู่ ในสระนั้นก็มีดอกบัว มีหลายสิ่งหลายอัน เรียบร้อยแล้วนี่เจ้าก็ได้เดินต้าเดินตางไปจ๋นเถิงเมืองเวียงอุตรนคร ก๋านว่าเถิงต๋าวันค่ำล้ามาแล้วก็กึ๊ดว่า เออ เฮาสมควรตี้จะเข้าไปในบ้านในเมืองไปในปราสาทแล้ว ก็เลยเข้าไป ไปก้มหัวไหว้ป้อไหว้แม่ ว่า โอ้ บ่าเดี่ยวนี้นี่ ลูกได้ปิ๊กบ้านปิ๊กเมืองมาแล้ว เจ้าสุทัณณกุมารเนาะ ก็ได้ปิ๊กบ้านปิ๊กเมืองมา เปิ้งเป๋นหน่อโพธิสัตว์ โอ้ ป้อแม่ก็ได้ดีอกดีใจ๋ ศรัทธาญาติโยมเนาะ ดีอกดีใจ๋ พญาอาทิตยวงศาก็ โอ้ ดีอกดีใจ๋ตี้ลูกได้ปิ๊กบ้านปิ๊กเมือง ก็ถามว่า โอ้ ลูกก็อยู่ดีมีสุขเนาะ ได้ไปฮ่ำเฮียนยังสัพพะสิปปา บ่ว่าจะเป๋นความฮู้ต่างๆ นานา เป๋นกาท่องกาถา ครูบาอาจ๋ารย์ก็ได้สอนหื้อลูกหมดละกา นี่ เจ้าสุทัณณกุมารหน่อโพธิสัตว์ก็เลยบอกว่า โอ้ ไหว้สาป้อเหย ข้านี้ได้ฮ่ำเฮียนยังสัพพะมนต์เวทมนต์คาถา บ่ว่าจะเป๋นศิลปศาสตร์อะหยังตังหลายต่างๆ นานา ก็ตึงมีสัพพะสัพพันป้อเหย ได้เฮียนฮู้มาหมดนี่ พญาอาทิตยวงศานี่ก็ดีอกดีใจ๋ตี้ลูกได้ปิ๊กบ้านปิ๊กเมืองมาแล้ว ก็เลยอู้กับนางเตวีว่า ตั้งแต่ลูกไปนี่ โอ้ ป้อกับแม่ก็กึ๊ดเถิงหาลูกตึงวันตึงวัน ก็กั๋วลูกได้ไปเจ็บไปเป๋นอะหยังอยู่ในต่างบ้านต่างเมืองอยู่ในป่า บ่าเดี่ยวนี้นี่ป้อตังสองนี่ก็ได้ปกบ้านป้องเมืองมาโดยเมินนานแล้ว เฒ่าชะแลแก่ชรามาแล้วก็จะยกเมืองนี่หื้อลูกได้ปกครองเน่อ ลูกจะหันว่าจาใด เจ้าสุทัณณกุมารก็ว่า โอ้ อั้นก็ต๋ามใจ๋ป้อเต๊อะ ข้านี่ตึงบ่ว่าหยังสักอย่างอะ ก็ต๋ามใจ๋ป้อ แล้วแต่ป้อเต๊อะ ก็เลยได้บอกหื้อเสนาอามาตย์ประชาราษฎร์ตังหลายได้ไปตี๋ก๋องฮ้องป่าวว่าแถม 7 วันไปตังหน้านี่ หื้อคนตังหลายมาจุมนุมอยู่ตี้ก๋างสนามหลวงนี่เน่อ ข้านี่มีเรื่องตี้จะอู้จะจ๋า เสนาอามาตย์ตังหลายก็ปากั๋นไปตี๋ก้องฮ้องป่าวอะ ตี๋ก้องฮ้องป่าวแล้วนี่ก็ได้จ้วยกั๋นประดับประดา ตกแต่งบ้าน ตกแต่งเมือง มีเวลาอยู่ 7 วันก็เซาะหาจ้อน้อยตุงใจ๋ ปัดเกวงไกว บ่ว่าจะแป๋งดอกแป๋งดวงอะ หลายสิ่งหลายอัน ศรัทธาญาติโยม ตกแต่งเมืองเปื้อตี้จะฮับขวัญยกยอหื้อเจ้าสุทัณณกุมารนี่ เป๋นเจ้าฟ้ามหากษัตริย์นั่งบ้านแตนเมือง เสนาอามาตย์ตังหลายก็ไปละ ไปตกแต่งบ้านตกแต่งเมืองสะปะสะปัน กั๋นว่า 7 วันมาแล้ว ศรัทธาญาติโยม คนตังหลายก็ปากั๋นมาลอ โอ้โธ่ ปากั๋นมาอดเอ้าเต็มข่วงหลวงลอ เต็มสนามหลวง ก็มีก๋านละเล่นสะปะสะปัน มีตึงเสียงก๋องเปี้ยะปาด เนาะ ระนาดปัดก้อง มีตึงจ๊อย มีตึงซอ มีตึงดนตรี มีตึงอี่เก เฮ้อ โต้ อย่างปอยหลวงเลยเนาะ ตึงตัง ตึงตัง ปงปัง ปงปัง อันนึ่งก็ซอ อันนึ่งก็แห่ โอ้ โต้ ศรัทธาญาติโยม เฮ้อ เสียงฟ้าฮ้องคะลึ่ง คะลึ่งมานี่ละนี่ โอ้ ฮ้องแต๊ฮ้องว่า ก็เขาเจ้าตังหลายนั้นก็ได้มาเล่นสะปะสะปันเนาะ ศรัทธาญาติโยม บางพ่องก็มาเล่นอี่เก บางพ่องก็มาเล่นฟ้อนมาลำสะปะสะปันอยู่ในก๋างสนาม มีงานฉลอง 7 วัน 7 คืน ศรัทธาญาติโยม มีงานฉลอง 7 วัน 7 คืนแล้วนี่ก็ วันสุดท้ายพญาอาทิจจวงศาก็มาป่าวประกาศ ว่าบ่าเดี่ยวนี้นี่จักได้ยกยอเอาเจ้าสุทัณณกุมารซึ่งเป๋นลูกจาย บ่าเดี่ยวนี้นี่ได้ปิ๊กบ้านปิ๊กเมืองมาแล้ว จะหื้อขึ้นเสวยเมืองอุตรานคร หื้อเป๋นพญาปกบ้านป้องเมืองต่อไป แล้วก็อุสาราชาภิเษก เมื่อพญาสุทธกุมารนี่ได้ปกบ้านป้องเมืองแล้วนี่ ศรัทธาญาติโยม โอ้ เขาตังหลายนั้นก็ บ้านเมืองนั้นก็อยู่เย็นเป๋นสุข ศรัทธา บ้านเมืองก็อยู่เย็นเป๋นสุข คนตังหลายก็ โอ้ อดเอาเนาะ ป้อก๊าจาวเมืองก็เต๋มบ้านเต๋มเมือง ป้อก๊าตังหลายตี้ได้ลุกต่างบ้านต่างเมืองมา ก็เลยมากึ๊ดว่า โอ้ บ้านนี้เมืองนี้หยังมาแปลก มีความสุข โอ้ บ่อยากจะไปไหน มันผิดกับเมืองอื่นนะ เมืองอื่นนี่คนก็หลาย แต่ว่า โอ้ มันบ่ใค่มีความสุขตะใด แต่ว่าบ้านเมืองนี้นี่ โอ้ อยู่ตะใดก็ตึงบ่ก้ายนะ บ่าเดี่ยวนี้นี่ ก็ใค่อยู่ไป ก็เพราะอะหยัง ก็เพราะป้อพญาเจ้านี่ได้สวดมนต์ไหว้พระฮักษาศีล โอ้ ก็เป๋นบุญเป๋นบารมี บ้านเมืองบ่ตุ๊กข์บ่ยากแล้ว ในบ้านเมืองนั้นนี่ก็มีสระน้ำอยู่ มีพญานาคอยู่ตังในสระนั้น จื้อว่าจุมปูจิตตา พญานาคตั๋วนี้นี่เป๋นพญานาคตี้บ่ดุบ่สวกเต้าใด เป๋นพญานาคตี้ดลบันดาลหื้อฮาฝนตกลงมาในมนุษย์เมืองคน พญานาคตั๋วนี้มีตั๋วใหญ่เต้าเสวียนเข้า ศรัทธาญาติโยม ปะโต้ อาจจะตั๋วใหญ่แต๊ใหญ่ว่าเนี่ย เต้าเสวียนตี๋เข้าอะเนาะ คนตังหลายเนี่ยก็ปากั๋นมาปู๋จาเนาะ เอาข้าวตอกดอกไม้ เอาเครื่องเซ่นเครื่องไหว้ตังหลายมาสักการะปู๋จาพญานาคจุมปูจิตตา พญานาคจุมปูจิตตาก็มีความยินดี อาบเอิบใจ๋ ก็ดลบันดาลหื้อฝนนั้นก็ตกลงมาในเมืองอุตรนคร หื้อจาวเมืองตังหลายก็ได้กิ๋นได้บริโภค บ่ว่าจะเยียะไฮ่ไถนา บ่ว่าจะเยียะหยังหลายสิ่งหลายอันก็ บ้านเมืองอุตรนครนั้นก็เป๋นบ้านเมืองตี้อุดมสมบูรณ์ แล้วมีแถมเมืองนึ่งจื้อว่ามหาปัจจนคร มหาปัจจนครนี่มีพญาจื้อว่านันตราชราชา พญานันตราช ได้ปกบั้งป้องเมือง พญานันตราชนี่ก็จะว่าเป๋นคนใจ๋ดำก๋ำเศร้าก็บ่ใจ้ เป๋นคนตี้เป๋นกระตำบุญก็บ่ใจ้ ศรัทธาญาติโยม ก็กึ๊ดว่า เอ๊ะ มันจะเป๋นจาใดบ้านเมืองนี่ บุญก็บ่สร้าง บาปก็บ่เยียะอะหยังสักอย่างอะ อยู่ไปกิ๋นไป กิ๋นก้าหน้าบุญเก่าไป จ๋นเถิงเวลากาละ เถิงหน้าฝนเนี่ย ยามหน้าฝนอย่างเอี้ยกั๋นเนาะ ก๋างวาสา ฝนบ่ตก ศรัทธาญาติโยม ฝนบ่ตก โอ้ บ้านเมืองก็แห้งแล้งไป แห้งแล้งไป ข้าวกล้า ข้าวในนาก็มาต๋ายแดด ปลูกบ่าถั่วแปบก็ฟักงอ เฮ้อ ปลูกสะตอก็ฟักลีบ เฮ้อ ปลูกหอมเตียมก็ ฮัวก็หดหมดอะ ศรัทธาญาติโยม มันฝนบ่ตกอะเนาะ บ้านเมืองก็แห้งแล้ง ตุ๊กข์พิกขภัย บ้านเมืองก็ระส่ำระสาย คนตังหลายก็ต๋ายกั้นข้าวอยากน้ำกั๋นเนี่ย เสนาอามาตย์ก็นำความนี้ขึ้นไปกราบทูลพระเจ้านันตราช พระเจ้านันตราชก็โขดอะ โอ้ สูนี่อู้หยังปะล้ำปะเหลือนี่ บ่ฮู้กา ข้ากำลังอยู่กับนางนาฏสนมนี่ ก็มันตุ๊กข์มันยากไป สูก็เอาข้าวสารกา เอาไข่ไก่กา นี่ ผ่อยังถุงยังชีพอะเนาะ กึ๊ดเถิงหมอกโควิดนี่นะ เอาข้าวสารกา เอาไข่ไก่กา เอาน้ำกา เอาไปแจกโลด มาเดือดร้อนหยังข้า สูบ่มีกำกึ๊ดกา จะไปหื้อข้าได้มายินเรื่องนี้แหมเน่อ ก็ว่าข้าได้ยินเนี่ย ข้าจะเอาสูนี่ไปยับ ไปตัดคอนะ ดักเน่อ จะไปมาอู้นะ ศรัทธาญาติโยม เสนาอามาตย์ก็บ่ฮู้จะเยียะจาใดเนาะ ก็ธรรมผูกนี้ก็จบลงเป๋นตาเอี้ย ศรัทธาญาติโยมต้านตังหลาย ก็ก่ำลังจะม่วนเนาะ ก่ำลังได้สามผูกอยู่ ศรัทธาญาติโยม ก็ฟังต่อๆ ไป ในวันพุธต่อๆ ไป ก็ย้อนมาเถิงจาวบ้านจาวเมืองตะกี้ ศรัทธาญาติโยม พญาสุทธกุมารก็ดี จาวบ้านจาวเมืองก็ดีนี่ เปิ้นได้หมั่นกราบหมั่นไหว้หมั่นปู๋จา ปู๋จาไฟไหว้พระ บ้านเมืองก็จะจุ่มจะเย็น บ้านใดนี่ตี้หมั่นไหว้พระสมาทาน พระกรรมฐานเป๋นประจ๋ำ บ้านนั้นก็จะอยู่เย็นเป๋นสุข ก๋านอภิวาทกราบไหว้นั้น บ่ว่าจะเป๋นภิกษุสามเณร บ่ว่าจะกราบไหว้ภิกษุสามเณร จะกราบไหว้พระสงฆ์ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ คนตี้มีคุณ คนตี้มีศีลมีธรรม ฮ้องว่าก๋านอภิวาทกราบไหว้ จะได้อานิสงส์อยู่สี่ประก๋าน คืออายุ วรรณะ สุขะ พละ นอกจากนี้นี่ ก๋านปฏิบัติธรรมก็ย่อมจะได้ 10 ประก๋าน ก๋านปฏิบัติธรรมนั้นได้อานิสงส์ ได้ความมั่นใจ๋ ได้ความอุ่นใจ๋ ฮ้องว่าอานิสงส์มีอยู่ 10 ประก๋าน ถ้าไหว้ ได้กราบได้ไหว้นี่มีอานิสงส์อยู่สี่ แต่ว่าถ้าได้ไหว้พระแล้วนั่งภาวนาพิจารณาสังขารร่างก๋ายต๋ามธรรม ก็จะได้อานิสงส์อยู่ 10 ประก๋าน อานิสงส์ 10 ประก๋านคือ นึ่ง นี่เป๋นมหากุศล สอง จื้อว่าบ่ประมาท สาม ฮักษาพระสัทธรรม สี่ ยังพระศาสนาหื้อเจริญ ห้า เป๋นประโยชน์ตังจาตินี้และจาติหน้า หก บ่มีเวรมีภัย เจ็ด หื้ออภัยแก่สัตว์ตังหลาย แปด นับว่าเฮาได้ทำต๋ามประเพณีครูบาอาจ๋ารย์ เก้า ก๋ำจัดความเดือดฮ้อนตังภายในและภายนอก 10 สะสมไว้ซึ่งสมบัติตังสาม คือมนุษย์สมบัติ สวรรค์สมบัติ และนิพพานสมบัติ อันข้อแรกคือเป๋นมหากุศล จะเป๋นมหากุศลได้อย่างใดนั้น อย่างอุบาสิกาคนนึ่งต้องก๋านจะเจริญภาวนา หันตุ๊เจ้าต๋นนึ่งก่ำลังเจริญภาวนาก็ไปนั่ง ไปเฮียนนั่งภาวนา พอดีควายก็ไล่กั๋นมาขวิดนางนั้นต๋ายไป นางนั้นต๋ายแล้วก็ได้ไปเกิดอยู่ในเตวโลก อันนี้คือมหากุศล เพียงแต่ว่าก่ำลังเฮียนนั่งสมาธิเต้าอั้น บ่ได้สมาธิ บ่ได้อุปจารสมาธิ ขณิกสมาธิอะหยังสักอย่าง บุญกุศลตี้นางได้ตั้งใจ๋ตี้จะเฮียนพระกรรมฐานก็ทำหื้อนางนั้นไปเกิดในสวรรค์จั๊นเตวโลก อันนี้ก็เป๋นมหากุศล ก๋านได้กราบได้ไหว้เต้าอี้ก็ทำหื้อได้เกิดบุญ อันตี้สองจื้อว่าบ่ประมาท คือว่าเฮาได้บรรลุธรรมต๋อนไหนนั้นก็บ่ทราบได้ พระพุทธเจ้าว่าอย่าได้ประมาท กึ๊ดแล้วก็หื้อทำเลย อย่าได้ประมาทในวัย ในอายุ ในความบ่มีโรค คือว่าก๋านปฏิบัติธรรมนี้ก็ทำไปเรื่อยๆ อย่างพระอานนท์ ปฏิบัติธรรมต้านก็อุปัฏฐากพระพุทธเจ้าไปตวย ปฏิบัติโดยก๋านอุปัฏฐากพระพุทธเจ้าตวย จ๋นกว่าพระพุทธเจ้าเข้าสู่นิพพาน ไป พระพุทธเจ้าก็หื้อก๋ำลังใจ๋พระอานนท์ว่า อานนท์ เธออย่าได้ไห้ ขอหื้อเธอได้ปฏิบัติเรื่อยไป อย่าได้ประมาท พระอานนท์ก็ปฏิบัติไป มีวันนึ่งนอนก๋ำหนดสติปัฏฐานสี่ นอนหนอ นอนหนอ หัวยังบ่เถิงหมอน พระอานนท์ก็ได้บรรลุพระอรหันต์ ในกิริยาบถเกิ่งนอน เกิ่งยืนเนาะ เกิ่งนั่ง เกิ่งนอนน่ะเนาะ เพราะฉะนั้นนี่ เวลาเฮายืนเดินนั่งนอนก็อย่าได้ประมาท ก็คือได้ปฏิบัติอยู่ในสติปัฏฐานสี่ เฮาต้องก๋ำหนดฮู้ อย่าได้ประมาท เพราะว่าอากาลิโก เฮาประกอบไปด้วย เฮาบ่ได้ประกอบไปด้วยก๋าน สามารถเข้าเถิงธรรม พระพุทธองค์ก็ได้ตรัสว่าอย่าประมาท อย่างพระอานนท์ ใผจะไปนึกว่าจะได้บรรลุอันอรหันต์ในเวลาเกิ่งนั่งเกิ่งนอน อันตี้สามจื้อว่าฮักษาพระสัทธรรมของพระพุทธเจ้าไว้ เฮาตังหลายฮักษาพระสัทธรรมของพระพุทธเจ้า คือปริยัติสัทธรรม ปฏิบัติสัทธรรม และปฏิเวธสัทธรรม ปริยัติสัทธรรมก็ได้แก่ก๋านศึกษาเล่าเรียน ปฏิบัติสัทธรรมคือลงมือทำ นำไปปฏิบัติ ก็คือได้นำเอากำสอนตี้พระพุทธเจ้าได้สอนไว้ ทำใจ๋แล้วก็หื้อได้ปฏิบัติต๋ามกำสอนอย่างพวกเฮาต้านตังหลาย บางพ่องก็เข้าไปถือศีลห้า บางพ่องก็ถือศีลอุโบสถ ภิกษุสามเณรก็ฮักษาประพฤติปฏิบัติ อันนี้ฮ้องว่าก๋านได้ปริยัติ ปฏิบัติว่าเฮาต้องปฏิบัติวิปัสสนา แล้วปฏิเวธก็จะเกิดขึ้น คือผลแห่งก๋านปฏิบัติ เพราะฉะนั้น พระสัทธรรมสามก็คือปริยัติสัทธรรม ปฏิบัติสัทธรรม ปฏิเวธสัทธรรม ก็จะได้คงอยู่ต่อไปกับพระพุทธศาสนา อันตี้สี่ยังพระศาสนาหื้อเจริญ พระศาสนานั้นจะเจริญได้อย่างใด อย่างตี้พระภัททิยะถามพระอานนท์ว่า พระพุทธศาสนาจะเจริญได้อย่างใด พระสัทธรรมจะเจริญได้อย่างใด พระอานนท์ก็ได้ตอบว่า พระสัทธรรมจะเจริญได้ต้องพุทธบริษัท คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา เจริญวิปัสสนากรรมฐาน พระสัทธรรมก็จะบ่เสื่อม พระสัทธรรมของพระพุทธเจ้าย่อมเจริญ ดังบาลีว่า จะตุนนัง จะโค อาวุโส สติปัฏฐานานัง ภาวิตัตตา พหุลีกตัตตา สัทธัมมะ อะปริหานัง โหติ ดูก่อนภัททิยะ พระสัทธรรมของพระพุทธเจ้าคือปริยัติก็ดี ปฏิบัติก็ดี ปฏิเวธก็ดี จะเจริญ ถ้าพุทธบริษัทตังสี่ห่างเหินจากก๋านปฏิบัติสติปัฏฐาน พุทธบริษัทมีก๋านเจริญวิปัสสนาในแนวสติปัฏฐาน พระสัทธรรมของพระพุทธเจ้า พระศาสนาของพระพุทธเจ้าย่อมเจริญจะบ่เสื่อม เพราะฉะนั้นก๋านปฏิบัติธรรม บ่ว่าจะเป๋นก๋านเดินจงกรมก็ดี ก๋านนั่งสมาธิก็ดี ทำหื้อพระศาสนาของพระพุทธเจ้าเจริญรุ่งเรือง อันนี้ว่าข้อตี้สี่ ก๋านทำพระศาสนาหื้อเจริญนั้นต้องเจริญปากั๋นปฏิบัติธรรม อันตี้ห้า จะทำหื้อมีความสุขตังในจาตินี้และจาติหน้า ธัมมะจารี สุขัง เสติ อัสสมิ โลเก ปะรัมหิจะ เมื่อเฮาปากั๋นปฏิบัติธรรมแล้ว เฮาลาจากโลกนี้ไปสู่โลกไปหน้าก็จะมีความสุข บางพ่องก็ได้จาตินี้ บ่ได้ในจาตินี้ก็ได้ในจาติหน้า ฮ้องว่า ธัมมะจารี สุขัง เสติ ก๋านตี้เฮาประพฤติปฏิบัติธรรมจะมีความสุขในจาตินี้ แล้วก็ในจาติตี้เฮาลาจากโลกนี้ไปแล้ว เพราะว่าก๋านปฏิบัติธรรมจะหอบอุ้มเฮาไปสู่สุคติ คือโลกสวรรค์หรือพระนิพพาน อันตี้หก เฮามีเวรมีภัย เวรย่อมบ่ระงับต่อก๋านจองเวร ภัยนั้นจะเกิดจากน้ำ จากลม จากโจร อุทกภัย อัคคีภัย โจรภัย อันนี้ก็เป๋นภัยต่างๆ เถิงแม้ว่าเฮาจะมีกรรม กรรมของเฮาจะน้อยลงเบาลงเหมือนกับกั๋นจน ผู้ตี้ปฏิบัติธรรม เถิงเวลาก็ได้ฮับกรรม แต่ก็เบา เหมือนรถตี้มีก๋านจน รถจนก็บ่ใค่เสียหายเต้าใด แม้เสียหายก็บ่เสียหายนัก ด้วยบุญด้วยกรรมตี้เฮาได้เว้นจากกรรมจากเวร ก๋ำจัดเสียซึ่งกรรม ก๋ำจัดเสียซึ่งเวร ข้อตี้เจ็ดคือก๋านหื้ออภัยแก่สัตว์ตังหลาย คนตี้ปฏิบัติธรรมนั้นบ่ถือกรรมถือเวรต่อกั๋น เขาทำเฮาแล้ว เฮาทำเขาก็ดี มันเป๋นกรรมเป๋นเวรต่อกั๋น มันมีกรรมมีเวรต่อกั๋น เฮาก็ฮับกรรมไป ต๋ามกำของพระพุทธเจ้า แม้แต่พระพุทธองค์เองก็มีกรรมมีเวรเหมือนกั๋น พระองค์ก็ยอมฮับ แม้แต่ว่าป่วยบ่สบายหิวน้ำก็หื้อพระอานนท์ไปตักน้ำ น้ำก็มาขุ่น อันนี้ก็เป๋นกรรม ตี้ไปเอาล้อเกวียนไปลงน้ำหื้อขุ่นนี่ก็เป๋นกรรม ขนาดพระพุทธเจ้าก็ยังมีกรรม อันนี้ก็เป๋นกรรม แล้วก็มีจิตใจ๋ของพระอริยเจ้า เยี่ยงพระอริยเจ้า บ่ใจ้พระอริยเจ้าก็เหมือนพระอริยเจ้า น้ำใจ๋ของพระอริยเจ้านั้นบ่โกรธ บ่ผูกโกรธ บ่ลบหลู่ จิตใจ๋ตั้งมั่นบ่หวั่นไหว ถือเอาว่าเป๋นกรรม เฮาทำอะหยังดี ซึ่งเฮาบ่มีความตั้งใจ๋ เฮาตั้งใจ๋ทำดีแล้ว เยียะใดเฮาตึงได้ฮับผลกรรม ก็เพราะว่ากรรมจะส่งผลเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เฮาก็ได้จะไปถือเวรถือกรรม เมื่อเฮาบ่ถือเวรถือกรรม เฮาก็จะมีความสุข เฮาต้องใจ๊ปัญญา สุตตามยปัญญา จินตามยปัญญา ภาวนามยปัญญา ปัญญาสามอย่างเนี่ย ศรัทธาญาติโยมต้องมีหื้อครบ สุตตามยปัญญา คือปัญญาเกิดจากก๋านฟัง จินตามยปัญญา ปัญญาเกิดจากก๋านกึ๊ด กึ๊ดว่าทุกสิ่งทุกอย่างในโลกนี้เป๋นอนิจจัง ในโลกนี้แม้แต่มนุษย์โลก เทวโลก พรหมโลกก็ยังตกอยู่ในอำนาจสามอย่าง ทุกหนทุกแห่ง ในทุกหย่อมหญ้า คนในโลกนี้ตกอยู่ในอำนาจสามอย่างตี้ฮ้องว่ากฎของพระไตรลักษณ์ อนิจจังบ่แน่บ่นอน ทุกขังเป๋นตุ๊กข์ อนัตตาบ่อยู่ในอำนาจตี้จะบังคับได้ จะอยู่ตี้ไหน จิตใจ๋ของเฮาเมื่อมีขันธ์อยู่ ฮ้องว่าวิญญาณขันธ์ มันเกิดก็เป๋นตุ๊กข์ จะเกิดเป๋นงัวเป๋นควาย เกิดเป๋นจ๊างเป๋นม้า เกิดเป๋นคน มาเกิดเป๋นเจ้าฟ้ามหากษัตริย์ เป๋นพระอินทร์พระพรหม ก็ตกอยู่ในอำนาจสามอย่างนี้หมด ก็มีความเปลี่ยนแปลงไป ทุกขังก็คือว่าเป๋นตุ๊กข์ บ่อยู่ในอำนาจ ก็คือว่าเป๋นอนัตตา คือว่าบ่ต๋ายก็ต้องต๋าย มันต้องเป๋นไป ใผจะบังคับบ่ได้ จะเป๋นจักรพรรดิพญามัจจุราชก็บ่ไว้หน้าใผสักคน อนัตตา บ่ใจ้ของเฮา โลกนี้ก็บ่ใจ้ของเฮา เป๋นของสมมุติตี้เขาใจ๊กั๋นชั่วครั้งชั่วคราวเต้าอั้น ก๋านว่าพิจารณาอย่างอี้แล้ว เฮาก็จะเข้าใจ๋ ศรัทธาญาติโยมต้านตังหลาย ข้อตี้แปดคือก๋านทำวัตรสวดมนต์ ฮักษาอุโบสถศีล ฮักษาศีลเป๋นประเพณีของครูบาอาจ๋ารย์ตี้ตั้งไว้ ทำวัตรสวดมนต์ มีก๋านสวดมนต์อะหยัง มีก๋านฮักษาศีลแล้วจะต้องกล่าวกำจาใด นี่เป๋นก๋านฮักษาประเวณีตี้ครูบาอาจ๋ารย์ได้ตั้งไว้ เฮาก็เยียะ เฮาก็จ้วยเปื้อตี้จะจรรโลงหื้อประเพณีนี้ได้เจริญสืบต่อไป อันตี้เก้าคือก๋านปฏิบัติธรรมนี้จะก๋ำจัดซึ่งความเดือดร้อน เปิ้นเดือดร้อนตังภายนอกและภายใน ความเดือดร้อนวุ่นวายนี่ โลกนี้ก็วุ่นวายสับสน มีความวุ่นวายในใจ๋ อันใดทำหื้อจิตใจ๋เฮาวุ่นวาย เพราะอารมณ์ภายนอก อันมีรูปเสียงกลิ่นรสโผฏฐัพพะธรรมารมณ์ หรือว่าติก๋านติฉินนินทาต่างๆ นานา มารบกวนจิตใจ๋ของเฮา ทำหื้อเฮามีความเดือดร้อนอะหยังนี้ ความวุ่นวายบ่สบายใจ๋ มีความโศกเศร้าเสียใจ๋ อันนี้อารมณ์จากภายนอก แต่เมื่อเฮาได้ปฏิบัติธรรมแล้วนี่ อารมณ์ภายในของเฮาจะสงบระงับก๋ำหนดได้ ถ้าเฮามีก๋านนั่งสมาธิ มีก๋านก๋ำหนดเนาะ ก๋ำหนดรูป ก๋ำหนดนาม ก๋ำหนดฮู้ นี่ศรัทธาญาติโยม เฮ เฮาก็สามารถตี้จะระงับความเดือดเนื้อฮ้อนใจ๋ตังภายในภายนอกได้ ก็เป๋นก๋านก๋ำจัดความเศร้า ความโศก ความวุ่นวาย ภายในภายนอก เวลาเฮาหัดตี้จะสงบจิตสงบใจ๋มันก็ได้เนาะ ศรัทธาญาติโยมต้านตังหลาย อันตี้ 10 คือรักษาสมบัติสาม สมบัติสามนี่คือมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ สามอย่างอี้นี่เป๋นสมบัติของมนุษย์ ถ้าเฮาได้ปฏิบัตินี่แล้ว เฮาก็ปากั๋นสั่งสมเอาสมบัติไว้ ปากั๋นไปนอนวัดนอนวา ปากั๋นไปเต๋อศีลห้า ไปเต๋อศีลแปด ตั้งมั่นอยู่ในองค์แห่งก๋านภาวนา ก็ถือว่าเฮาได้ฮักษาสมบัติ คือมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติได้แน่นอน เพราะฉะนั้นนี่ครูบาอาจ๋ารย์เปิ้นได้สร้างวัดสร้างวาขึ้นมา ก็เปื้อเป๋นแหล่งสถานีตี้จะขึ้นไปสู่สวรรค์ เมื่อบุญยังไปแก่กล้าเตื้อก็ลงมาเกิดในเมืองมนุษย์ จ๋นเถิงทำพระนิพพานหื้อแจ้ง ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นก็เฮาต้านตังหลาย ซึ่งเป๋นพุทธบริษัทสี่เนาะ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา เฮาก็ได้จ้วยกั๋นทำนุบำรุงบวรพระพุทธศาสนาเนาะ หื้อได้เจริญรุ่งเรือง ตุ๊เจ้านั้น ศรัทธาญาติโยมก็อู้ก็จ๋าคือกับศรัทธา อย่าไปว่า โอ้ เถิงวันนี้ข่าวคราวตุ๊เจ้านี่บ่ดี บึดก็ตุ๊เจ้าเยียะอย่างนึ่ง บึดก็ตุ๊เจ้าทำอย่างนึ่ง เอา บ่ใค่ศรัทธาละ บ่ใค่ศรัทธาตุ๊เจ้าภิกษุสามเณร ก็เป๋นธรรมดานี่ ศรัทธาญาติโยมเนาะ ตุ๊เจ้ามาจากลูกร้อยป้อปันแม่ จะหื้อดีเหมือนกั๋นหมดนี่ก็เป๋นไปบ่ได้เนาะ จะหื้อลุเหมือนกั๋นหมดนี่ก็เป๋นไปบ่ได้ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ก๋านตี้เฮาได้หันตุ๊เจ้านี่ก็ เฮาก็อุปัฏฐากอุปถัมภ์ไปเนาะ ต๋นใดดี เฮาก็หื้อก๋านอุปัฏฐากอุปถัมภ์ไป เปิ้นปฏิบัติบ่ดี ก็ถือว่าเป๋นเรื่องของปัจเจกบุคคลเนาะ ศรัทธาญาติโยมจะไปถือ จะไปรวมเอาหมดว่า โอ้ ตุ๊เจ้าบ่ดี อย่างอั้นอย่างอี้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็อู้ก็จ๋ากับศรัทธาญาติโยมเนาะ หื้อได้เข้าใจ๋ในธรรมดาเนาะ ความเป๋นธรรมดาเนาะ ตุ๊เจ้าก็เป๋นสมมุติสงฆ์อยู่เนาะ บ่ได้เป๋นพระอริยสงฆ์เตื้อ ก็ก๋านได้ทำผิดพ่องอะหยังพ่องก็เป๋นธรรมดาเนาะ ศรัทธาญาติโยม แต่ว่าเฮาก็เลือกเอาเนาะ เลือกผ่อเอาเนาะ ศรัทธาญาติโยม เอาละ เมื่อเหลียวผ่อเวลาก็เหลือเวลาแถม 10 กว่านาที อ้าว ต่อไปก็จะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อ้าว อยู่ตางใดก็โทรมาได้เนาะ 0865878177 0865878177 อ้าว อยู่ตางใดก็โทรมาเนาะ ศรัทธาญาติโยมโทรมา ก็ว่าอาตมาภาพเตสน์ธรรมอยู่สันมณะนี่คนเดียวกั๋นนี่ ศรัทธาญาติโยม อ้าว มีคนฟังก็ว่ามีคนฟังกะ ก็ว่าตี้อื่นตี้ไก๋ฝนตกกะ ก็แจ้งได้เนาะ ศรัทธาญาติโยม เอา ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า ฟังอยู่เจ้า อย่างนั้นพระครูว่านั่นกะ เฮาก็เลือกเอาต๋นตี้ดีนั่นกะเนาะ นั่นนะกะ ก็อันอุปัฏฐากอุปถัมภ์ไปเนาะ เจ้า ตั๋วใผตั๋วมัน ปฏิบัติดีปฏิบัติชอบ จาวบ้านเปิ้นก็นับถือนั่นน่ะ จะไปเหมารวมตึงหมดก็ตึงเป๋นไปบ่ได้เนาะ โอ้ ไปมาเหมารวมหมดได้จะใด โอ้ ต๋นตี้เปิ้นบริสุทธิ์เนี่ยก็ เฮาก็เลือกเอานั่นกะ ชัดเจนดีเน่อเจ้า สาธุโมทนา สาเจ้า 0865878177 0865878177 เจริญปอน ครับ ผมกราบไหว้สาครับท่านพระครู ชัดเจนดีก่อ เจนดีครับ พญาเจ้าเมืองจะบุญก็บ่ใจ้ บาปก็บ่ใจ้แต๊ นะกะ บ่ทำบุญทำบาป กิ๋นก็บุญเก่าตี้นี่เนาะ เอา แต่ว่ามันก็มีแต่สมัยไหนสมัยเบาอะเนาะ นั่นน่ะ เนี่ยใดก็อย่างเนี้ยแหละ ก็นั่นเนาะ ครับผม ชัดเจนเนอะ วันนี้อันฟังตังแดนดินถิ่นล้านนาเนอะ เพราะว่า 98 เปิ้นปิด แต่ว่า 98 ปิดปรับปรุงชั่วคราวเนาะ ครับผม ปรับปรุงชั่วคราว เอ๊ะ แต่ว่าผมก็บ่ได้เตสน์ธรรม บ่ได้เล่าธรรมสักกำ ตังสายใต้ บ่ได้ยินเนาะ แต่ว่า อ๋อ คืนนี้ ครับ วันนี้ก็ โอ้โห ว่าฝนจะตกก็ ก็นะ ฟ้าฮ้องคะลึ่งคะลึ่งมานี่นา ครับ ตังไก๋นะ ฟ้าฮ้องไก๋ เอา อันนี้นี่แวดไปแวดมาต๋ามมุมบนหัวนี่นี่ ครับผม เป๋นก๋ำลังใจ๋ท่านพระครูเสมอนะครับ สาธุโมทนาพระอาวเนอะ ผมกราบไหว้สาครับ 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๋ยอิ๋นฟังท่านพระครูอยู่เนอะ ชัดเจนดีก่อ เจ้า ชัดเจนเจ้า ฟังตี้น้ำบ่อหลวงอะเจ้า เอา ฟังน้ำบ่อหลวงเนาะ เจ้า เจ้า สาธุโมทนา ฟังธรรม เออ ม่วนดี ม่วนดี เจ้า เตสน์ธรรมม่วนเจ้า นกก็นักแท้เนาะ ก็นักกะ เปิ้นพรรณนานกม่วนดีเนาะ เจ้า นกม่วน โอ้ สบายใจ๋ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว มีก็เข้ามาเรื่อยๆ ศรัทธาญาติโยม เออ ฟ้าก็ฮ้องมาคะลึ่งคะลึ่งมานี่แล้ว ก่ำลังว่าบ่ดับก้าเนาะไฟ เออ เจริญปอน เจ้า ข้าไหว้สาเจ้าท่านพระครู จากตางใด แจ้งหัวลินเวียงฝางเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี โยมฟังอยู่ สาธุ ก็เลือกปฏิบัติเอานะท่านเนาะเจ้าเนาะ นะกะ เลือกปฏิบัติผ่อเอาเนาะ เจ้า โยมก็ใส่บาตรกู้เจ้า โอ้ เจ้า ดีแล้ว ดีแล้ว อุปถากอุปถัมภ์ไป เจ้า ชัดเจนดีนะเจ้า ฝนตก สาธุ ฝนตก โมทนาเน่อ เจ้า ไหว้สาเจ้า เอ้า อันนี้ก็ฟ้าแมบตะกี้ เอ้า นั่งอยู่นี่หันตางหน้าต่างมับแมบ มับแมบ เอ้า ไปฟังตกมาตางตอนเฮาออกรายก๋านอยู่เน่อ เออ เอา เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ หายไปจัดเมินนี่ แต่ก็ฟังกู้ต๋นกู้องค์เจ้า ฟังกู้เจ้า ฟังทุกวันจันทร์ถึงวันศุกร์ ฟังธรรมเลยนะเจ้า เอา ดีแล้ว ดีแล้ว ต๋น พูดถึงตุ๊เจ้าต๋นตี้มันเปิ้นบ่ดี เฮาก็ไหว้ผ้าเหลืองเหีย อะกะเนาะ อันนะกะ ต๋นตี้ดีๆ มีกั๋นเลอะ มัน 10 ส่วนนี่มันมีสักสองส่วนบ่ได้ ส่วนเดียวอะกะ เนาะ อันนะกะ ก็เลือกเอาเนาะ เจ้า ผ่อไป เจ้า เลือกเอาเจ้า ตึงวันนี่ก็ใส่บาตรแม่เจ้าตึงวัน ดีแล้ว ดีแล้ว ฟังอยู่นะเจ้า หื้อก๋ำลังใจ๋นะเจ้า นมัสการเจ้า สาธุโมทนา เออ มันก็เป๋นธรรมดาก่อเนาะ ศรัทธาญาติโยม เกิดขึ้นตั้งอยู่ดับไปเป๋นธรรมดาเนาะ อ้าว 0865878177 เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่เน่อ ฝนตกก่อเมืองฝาง ได้ไหว้พระไหว้เจ้าเป๋นพระครูอยู่ โอ้ เมื่อกี้นี่ครับ ก็แล้วมา ฟ้าแมบฟ้าฮ้องเลยนี่ เอ้า เหมือนกั๋นนี่ นี่ก็มับแมบ มับแมบ หลวงปู่ถ่ายฮูปก่อนนะนี่นะ โอ้ วันพูกจะได้มาก่อ ก็วันพูกนี่เตสน์แน่นอน ครับผม ครับผม ขอไหว้สาพระกั๋น สาธุโมทนา ผม ขอไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด วัดเกตการามเจ้า วัดเกต วัดเกต ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟังต้านพระครูมาตั้งแต่เจ๊าแล้วเจ้า สาธุโมทนา เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า บุญฮักษาเน่อ ไหว้สาเจ้า 0865878177 เจริญปอน ครับ ไหว้สาครับ จากตางใด โอ้ น้องเบล มาเถิงกาด มาเถิงกาดตั้งแต่ตี 4:40 นะครับ โอ้ วันนี้ไปเจ๊านี่เนาะ กูเตื้อกับตี 4 เกิ่งอะครับ ก็โทษขวดอะหยังโทษของโลก เออ อ่ะ ขวด M100 ก็อย่างนี้ นั้นเถิงกาดแล้วนะครับ บุญฮักษาเน่อ ครับ ไหว้สาเน่อ หื้อก๋ำลังใจ๋เน่อ สาธุ สาธุโมทนา ครับ เออ นี่เปิ้นก็ไปกาด ก็ตึงวันนะก้าเนาะ น้องเบล เปิ้นไปกาดประตู๋เจียงใหม่กั๋นนี่ตี้ไหน อ้าว เจริญปอน โอ้ ฟ้าแมบขนาด เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด หน่อยกัดนัดเจ้า โอ้ แม่น้อย แม่น้อยนี่ก็หายไปเมินเหมือนกั๋นนี่ มึนๆ ไปก่อน แล้วไม่ฮ้องนั่นน่ะเจ้า นั่นน่ะ จริงๆ ก็ฟังอยู่เนาะ ตี้กั๋นฮู้กั๋นเนาะ เออ ออกบ้านรับทุกเจ๊าน่ะเจ้าเนาะ เปิ้นว่ารับเลยไปเจ้า ฮ้องกะลึ่งกะลึ่งทาง ถ้าแต่ฟ้าเดียวกั๋นนั่นน่ะ เออ นั่นกะกะ โอ้ มับเม็บ มับเม็บมานี่นะ น่ะกะเจ้า เป็นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า สาธุโมทนา เอ้า ดอก ฮ้องกะลึ่งกะลึ่ง กุฏิจะปอสั่นในผับผับ เออ เอา ฮับสาย ฮับสาย เจริญปอน เป๋นโตครับ เป๋นโตครับ จากตางใด ปางโม่ครับ ปางโม่ เจียงดาวครับ โอ้ ปางโม่ เจียงดาว ครับ เป๋นตุ๊ครับ เป๋นตุ๊ เป๋นตุ๊ พุทธยานครับ อยู่อาศัยตี้เขาอยู่ เป๋นตุ๊เจ้า พุทธอุทยานครับ อ๋อ พุทธอุทยาน อ๋อ เข้ามาข้างใน 2 โลนี่ ผมจะไปบิณฑบาตแล้วเนี่ย ฝนลุก ฝนลงเม็ดพอดีอาจารย์ อ๋อ นี่ก่ำลังคะลึ่ง คะลึ่งมานี่ เขาออกไปบิณฑบาตเนี่ย ฝนตกพอดีฮะ ตกปล่อยๆ ไม่ค่อยหนัก อ๋อ ครับ ชัดเจนดีเนาะ ท่านอาจารย์เนาะ อาจารย์ดีครับ 104 ฮะ อ๋อ ฟัง 104 ชัดเจนดี ชัดเจนครับ อาจารย์เทศน์แจ๋วเลยนะ แจ๋ว แจ๋ว สาธุโมทนา ครับ หลวงพ่ออภิวัตรอะ อ๋อ ครับ เทศน์พอๆ กั๋นนะ แต่ท่านจะเป๋นมหาของใดเนี่ย มหาเปล่า อ๋อ เป๋นตุ๊เจ้าธรรมดาเนี่ยครับ แล้วทำไมบาลีเก่งเนาะ ก็ว่าไปต๋ามความสามารถเนาะ แล้วก็มันก็ไม่เกี่ยวกัน เพราะผมว่ามันเป็นที่คนเราวาระจิตเนาะ แม่นครับ มันไม่เกี่ยวกับเรียนไม่เรียนก็แค่นั้นแหละ อยู่กลางๆ อย่าให้เหนือพระพุทธเจ้าก็ไม่ได้ ลงอยู่ต่ำกว่าพระพุทธเจ้า นะครับ จ้วยกั๋นสืบศาสนาไปนะครับเนาะ ครับ ครับ ดิ้นรนไปครับ สาธุโมทนาครับ ไหว้สาครับ ต้านอาจ๋ารย์อยู่เจียงดาว เอาฮับแถม เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด โอ้ จากบ้านบวกกว่าห้า ตำบลนครเจดีย์เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ต้านพระครู ฝนตกก่อเจ้า ก็ฮ้องมานี่นะ คะลึ่ง คะลึ่งมานี่นะ บ่ตกเดี๋ยวนะ นี่วันนี้นะ เจ้า บ่ได้โทรมาเมิน เออ นั่นน่ะกา หายไปจัดเมินนี่ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ ขอหื้อกำลังใจ๋นะเจ้า สาธุโมทนา ขอหื้อท่านพระครูอยู่ดีมีสุข อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาเป๋นเมินๆ นะเจ้า บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า อ้าว อยู่ได้เมินก็ว่า อยู่ได้บ่เมินก็เอาบุญว่าเนาะ เออ เอาบุญว่า เอาบุญว่า เอาบุญผ้าเหลืองว่าเนาะ เออ ก๋ำหนดบ่ได้ สิ่งตี้แน่นอนคือสิ่งตี้ไม่แน่นอน และสิ่งตี้ไม่แน่นอนคือสิ่งตี้แน่นอนเนาะ อ้าว ฮับสาย ฮับกำ เจริญปอน ไหว้สาครับ ท่านพระครูครับ จากตางใด โอ้ วิน สันขี้เหล็ก ยังเอาเป้าเด้อ เอา สันขี้เหล็ก สันขี้เหล็ก ครับ ครับ ชัดเจนดีครับนี่ ชัดเจนดีเนาะ ฟัง 104 น่ะเนาะ ครับ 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 สาธุโมทนาเน่อ ก๋ำลังใจ๋เน่อท่านเน่อ บุญฮักษา ครับ ไหว้สาครับ อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ขออนุญาตยกหูก่อน ยกหูก่อน เวลาก็ไล่หลังมาเลยแล้ว เวลาก็ไล่หลัง ฟ้าก็ฮ้องไล่หลัง ฟ้าก็แมบมาปะโต๊ะ เฮาหันหน้าต่างนี่ วันนึ่งอย่าพ่นถ่ายฮูปอะ มับแมบ มับแมบอะ ศรัทธาญาติโยม ฟ้าขะลึ่ง ขะลึ่ง กุฏิจะปอสั่นทับเถิบ ทับเถิบนั่นนี่ อนุโมทนากับศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า โทรมาหื้อกำลังอกกำลังใจ๋ ก็สายแรกจากแม่จันเรือนใสเนาะ เวียงต้ากานนี่ก็ฟังอยู่ชัดเจนดี สายตี้สองจากพระอาวลักษณ์วัดสันเหมือง อำเภอเวียงหนองล่อง สายตี้สามจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้สี่จากแจ่งหัวลินเมืองฝาง สายตี้ห้าจากหลังกาดแม่สาว อำเภอแม่อาย สายตี้หกจากป้อน้อยบุญปัน อำเภอฝาง สายตี้เจ็ดวัดเกตการามเนาะ แม่จันติ๊บวัดเกตการาม สายตี้แปดจากน้องเบลผู้พิการตางสายต๋า โทรมานี่มีกาดแล้วเน่อต้านอาจ๋ารย์ โอ้ สาธุโมทนาบุญฮักษาเน่อ สายตี้เก้าจากแม่น้อยกาดนัด สายตี้ 10 จากต้านอาจ๋ารย์ปางโม่เนาะ พุทธอุทยาน อยู่ปางโม่เจียงดาว สายตี้ 11 จากบวกกองห้านครเจดีย์ สายตี้ 12 จากสันขี้เหล็ก วปป เวียงป่าเป้า เฮอ ก็สาธุอนุโมทนากับทุกเสียงทุกสายตี้ได้โทรมาหื้อกำลังอกกำลังใจ๋ โทรมาอู้ โทรมาจ๋าอยู่เป๋นกู้เป๋นกีมไปเนาะ ก็นึกว่าจะเตศน์ธรรมคนเดียวเหียก้า วันนี้ โอ้ เป๋นว่าศรัทธาญาติโยมก็ฟังกั๋นจัดหนักจัดหลายเหมือนกั๋นเนาะ ศรัทธาญาติโยม ก็วันพูกเนาะ ศรัทธาญาติโยม หากว่าบ่ติดข้องตางเทคนิคก็ได้เจิญจวนศรัทธาได้สดับฮับฟังรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นบ้านล้านนา เวลา 15 นาฬิกาเถิง 16 นาฬิกา บ่าย 3 โมงเถิงบ่าย 4 โมง ก็เตศน์น้ำเตศน์ธรรมแบบปื๊นบ้านล้านนา มีครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เปิ้นได้สลับสับเปลี่ยนกั๋น ได้มาเตศน์ รายก๋านเมื่อแลงนี่ก็ส่วนมากจะเป๋นธรรมเมืองเนาะ เป๋นก๋านเตศน์น้ำเตศน์ธรรมแบบปื๊นบ้านล้านนา เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย ฟ้าก็แมบนี่เป๋นตี้น่ากลัวเหมือนกั๋นนา นี่มับเม็บ มับเม็บ เปิดเสียงต้านโทรศัพท์ตวย โอ้ เป๋นตี้น่ากลัวเหมือนกั๋นนะ ฟ้าก็ฮ้องอยู่นี่ก็ เอาละเนาะ ศรัทธาญาติโยมก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันพุธหน้าเวลาตี 3 30 นาทีเถิงตี 5 ก้อยมาปะมาปบกับรายก๋านมรดกธรรมปื๊นบ้านล้านนากับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการาม สันมะนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน วันนี้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน ขอบคุณอนุโมทนากับทุกคลื่นทุกสถานีตี้ได้ฮับสัญญาณในเจ๊าวันนี้ ได้ออกเสียงหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ขอความสุขความสวัสดีจุ่งมีแก่ต้าน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้น